ޖަޒާކިއްލާހު ޚައިރަން. އަލްޔާ، އަހަރުމެން ދިވެހިންނަކީ ވަރަށް ރިވެތި އާދަތަކެއް ގެންގުޅުނު ބައެކޭ ދޯ؟ އާ، އެކަމަކު ހިތާމައަކީ އެ އާދަތަކަށް މިފަހަށް އައިސް ނެތެމުން ދާތީ. މިކަންކަން އަހަރުމެންގެ ކިބައިގެން އަށަގަންނުވާނެ ފަދަ ކަންތައްތަކެއް ކުރަން އެބަޖެހޭ. މިފަހަރު ޔޫކޭޖީ އެފުން ގެނެސްދޭ ރިހާކުރު ބޮލި ކަނދި މި އައިޓަމުން ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބިގެން ދާނެ. ބައްލަވާލައްވާ. އެއްދުވަސްވަރެއްގަ ތިން ފަގީރުން ދަތުރެއްގެ މަތީގަ ވިއެ. މި ތިން މީހުން ދަތުރު ކުރުމުން ގޮސް ރަށެއްގެ ރަށްބޭރަށް އާދެވުނެ. އޭރު ތިން މީހުން ވެސް ތިބީ ބަނޑުހައިވެގެން ގޮސް ހާންތިވާވަރުވެފަ. ހާދަހާ ބަނޑުހައިވެއްޖެޔޭ. ކާލާނެ އެއްޗެއް ނެތްތަ؟ ކާލާނެ އެއްވެސް އެއްޗެއް އަދި ބޯލާނެ އެއްޗެއްވެސް އަހަރުމެންގެ އަތަކު ނެތް. ހިނގާ މި ރަށު ގެއަކަށް ގޮސް ކާއެއްޗެއް ލިބޭތޯ ބަލަމާ. މިހެން ބުނެ ތިން މީހުން އެކުގަ ގޮސް އެރަށުގެ ގެޔަކުން ކުރެ ގެއެއްގަ ޓަކި ޖަހައިފިއެ. ދެން ކުޑަ ކުއްޖަކު ދޮރު ހުޅުވާލާފަ ނިކުތެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮއިފުޅާ، ކޮއިފުޅުގެ މަންމަ ކޮބާ؟ މިގޭގަ އުޅޭ ބޮޑެތި މީހުން ކޮބާތަ؟ މިވަގުތު އެއްވެސް މީހަކު ނެތް. ކިހިނެއްވީ؟ އަހަރުމެންނަކީ ވަރަށް ނިކަމެތި ހާލު ޖެހިފައިވާ ތިން ދަތުރުވެރިން. ކާނެ އެއްޗެއް ބޯނެ އެއްޗެއްވެސް ނެތް. ބަނޑުހައި ހޫނުކަން އިންތިހާޔަށް ގޮސްފަ މިތިބީ. މިގޭގަ އެއްވެސް އެއްޗެއް ނެތް. ހިނގާ އެހެރަ ގެޔަށް ގޮސް ޓަކި ޖަހަމާ. އެހެން ކިޔާފަ ގޮސް ދެން ޖެހިގެން ހުރި ގޭގަ ޓަކި ޖަހައިފިއެ. އަދި އެގެއިން މުސްކުޅި އަންހެނަކު ނިކުތެ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ތީ ކޮންބައެއް؟ ކޮންކަމަކު ތި އައީ؟ އަހަރުމެންނަކީ ވަރަށް ނިކަމެތި ހާލު ޖެހިފައިވާ ދަތުރުވެރިންތަކެއް. އަހަރުމެން މިތިބީ ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ. އަހަރުމެން އަތުގަ އެއްވެސް ކާނާއެއް ނެތް. މިގޭ އަހަރުމެންނަށް ކޮންމެސް އެއްޗެއް ދީފާނަންތަ؟ މިގެޔަކު އެކައްޗެއްވެސް ނެތް. މިގޭ މީހުންނަކީވެސް އެހާ މުއްސަދި ބައެއް ނޫން. ހާދަހާ ދެރައޭ ދޯ؟ ހިނގާ އެހެރަ ގެޔަށް ގޮސް ޓަކި ޖަހަމާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮންކަމަކު ތި އައީ؟ ތީ ކޮންބައެއްތަ؟ އަހަރުމެންނަކީ ވަރަށް ނިކަމެތި ހާލު ޖެހިފައިވާ ދަތުރުވެރިންތަކެއް. އަހަރުމެން މިތިބީ ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ. އަހަރުމެން އަތުގަ އެއްވެސް ކާނާއެއް ނެތް. މިގޭ އަހަރުމެންނަށް ކާލާނެ އެއްޗެއް ނުވަތަ ބޯލާނެ އެއްޗެއް ނަމަވެސް ދީފާނަންތަ؟ މިގެޔަކު އެކައްޗެއްވެސް ނެތް. އަހަރުމެންނަކީ އަންނަހާ ބަޔަކަށް އެއްޗެހި ބަހާ އުޅޭ ބައެއް ނޫން. ނެތޭ ނެތޭ މިނޫން އަޑެއް އިވޭ ގެޔެއް މި ރަށު ނެތޭ. މިނޫން ގޮތެއް ހޯދަންވީ މިހެން މިކަން ނުވާނެޔޭ. މިހިސާބުން މިތިން ނިކަމެތި ދަތުރުވެރިން ވަރަށް ކަންބޮޑުވެ ދެރަވެއްޖެ. އަދި މިމީހުންގެ މެދުގަ ސައްލައެއް ކުރަން ފަށައިފިއެ. ހާދަހާ ބަނޑުހައިވެޔޭ އެބަ. އެކަމަކު މިރަށު މީހުންނަކީ މެހެމާންދާރީ އަދާ ކުރާ ބައެއްހެނެއް ހިއެއް ނުވޭ. އަހަރެމެންނަށް ވަރަށް މޮޅު ހިޔާލެއް ވިސްނިއްޖެ. މިތިން ފަގީރުން ސިއްރު ސިއްރުން ވާހަކައެއް ދައްކާލިއެ. އަދި ކަމަކަށް އެއްބަސްވެލިއެ. ހިނގާ ރިހާކުރު ބޮލި ކަނދި ކައްކަން. އެއީ ވަރަށް މީރު ކަންޗެއް. އާ، ހިނގާ ރިހާކުރު ބޮލި ކަނދި ކައްކަމާ. މިރަށު މީހުންނަށްވެސް ދޭންވާނެ. އެކަމަކު ބޮޑު ތެއްޔެއް ހޯދަން ޖެހޭނެ. މަގުމަތިން ދިޔަ ބަޔަކު މީހުން މިތިން މީހުންގެ ވާހަކަ އަޑުއަހާލަން ހުއްޓިގެން ތިއްބެ. ރިހާކުރު ބޮލި ކަނދި ވަރަށް މީރުވާނެ. އަހަރުމެން ގެއިން ތެއްޔެއް ގެނެސްދީފާނަން. އަދި ކައްކަން ބޭނުންވާ ފެންވެސް ހިފައިގެން އަންނާނަން. މިހެން ބުނެފަ އެ އަންހެން މީހާ ގެޔަށް ގޮސްފަ ބޮޑު ތެއްޔެއް ހިފައިގެން އަތުވެއްޖެ. ތެއްޔާ އެކުގަ ބޮޑު ދޭފަތެއް ވެސް އޭނާ ގެނައި. އަދި އޭނާގެ ދަރިފުޅު ފެންފުޅިއެއް ހިފައިގެން އޭނާއާއެކު އައި. ތިން ފަގީރުން ވެގެން އޭރު މަގުމަތިން ބޮޑު ތިން ހިލަ ހޯދާ، އެ ތިން ހިލަ ޖައްސާ އުނދުނެއް ހަދައިފިއެ. އަދި ދަރުތަކެއް ހޯދާ އުނދުނަށް ދަރު އަޅައިފިއެ. ދެން ތެލި ގެނައުމުން ތެލި އުނދުންމަތީގަ ބަހައްޓާ، އެތަނުން ފަގީރެއްގެ ކޮނޑުގަ އޮތް ފޮތި ދަބަހަކުން ރިހާކުރު ބޮއްޔެއް ނަގާ، ތެލިތެރެއަށްލާ ފެންއަޅާ ކައްކަން ފަށައިފިއެ. މަސައްކަތް މިހިސާބަށް ދިޔައިރު، މަގުމަތީގަ އެރަށުގެ ގިނަ ބަޔަކު އެއްވެ ބަލަހައްޓައިގެން ތިއްބެ. ހިނގާ ކަމެއް ނޭނގޭތީ އެތާ ރަށުގެ އެންމެންހެން ތިބީ ނިކުމެ ކުޅިބެލުމަށް ކުދިން ބޮޑުން އެއްކޮށްގެން. ތިބީ ނިކުމެ ކުޅިބެލުމަށް ކުދިން ބޮޑުން އެއްކޮށްގެން. ހިނގާ ކަމެއް ނޭނގޭތީ އެތާ ރަށުގެ އެންމެންހެން. ޏަމް ޏަމް. މިހާރުވެސް މީރުވާ އަންނަހެން ހީވަން ފަށައިފި. އަދި އެކަމަކު އެބަ މަދުވޭ ރަހައެއް. އާ، މި ކަނދިގަނޑު މީރުވާނީ ފިޔާކޮޅެއް ކޮށާލާފަ އެޅީމަ. އަހަރުމެން ގެއިން ފިޔާކޮޅެއް ލިބިދާނެ. އަންނާނަން ހިފައިގެން. މިހެން ބުނެ އޭނާ ގެޔަށް ގޮސް ފިޔާ ކޮތަޅަކާ ވަޅިއެއް ހިފައިގެން އައިސްފިއެ. އަދި ފަގީރުންގެ ތެރެއިން އެކަކު ފިޔާތައް ކޮށާފަ ތެލިތެރެއަށް އަޅަން ފަށައިފިއެ. ހާދަ މީރުވަސް ދުވައޭ އެބަ. އަދި އެކަމަކު މިއަށް ތަރުކާރީކޮޅެއް އަޅާލަން އެބަޖެހޭ. އަހަރުމެން ގެއިން ތަރުކާރީކޮޅެއް ލިބިދާނެ. އަންނާނަން ހިފައިގެން. މިހެން ބުނެ އޭނާ ގެޔަށް ގޮސް ތަރުކާރީ ކޮތަޅެއް ހިފައިގެން އައިސްފިއެ. އަދި ފަގީރުންގެ ތެރެއިން އެކަކު އެ ތަރުކާރީތައް ތެލިތެރެއަށް އަޅަން ފަށައިފިއެ. ޏަމް ޏަމް، ހާދަ މީރޭ. އެކަމަކު އަދި މިއަށް ލޮނުކޮޅަކާ ލުނބޯކޮޅެއް އަޅާލުމުން އެންމެ މީރުވާނެ. އަހަރުމެން ގެއިން ލުނބޯކޮޅަކާ އަދި ލޮނުވެސް ލިބިދާނެ. އަންނާނަން ހިފައިގެން. މިހެން ބުނެ އޭނާ ގެޔަށް ގޮސް ލުނބޮލާ ލޮނު ޕެކެޓެއް ހިފައިގެން އައިސްފިއެ. އަދި ފަގީރުންގެ ތެރެއިން އެކަކު އެތަކެތި ތެލިތެރެއަށް އަޅަން ފަށައިފިއެ. މިހިސާބަށް ދިޔައިރު ކަނދިގަނޑުގެ ވަސް ވަރަށް މީރުވެއްޖެ. އެތަނަށް އެއްވެ ތިބި މީހުންގެ ކުޅު ދިޔާވާން ފަށައިފިއެ. އަދި އެކަމަކު ތިޔަ ވަޅޯމަސްކޮޅެއް އަޅާލުމުން މާ މީރުވާނެ. އަހަރުމެން ގޭގަ ވަޅޯމަސް ވެސް ހުންނާނެ. އަންނާނަން ހިފައިގެން. މިހެން ބުނެ އޭނާ ގެޔަށް ގޮސް ވަޅޯމަސްގަނޑެއް ހިފައިގެން އައިސްފިއެ. އަދި ފަގީރުންގެ ތެރެއިން އެކަކު އެ މަސްގަނޑު ތެލިތެރެއަށް އަޅަން ފަށައިފިއެ. ހިސާބުގަނޑު އެންމެން ތަށިތައް ހިފައިގެން އައިސް ތިން ފަގީރުންނާ އެކުގަ ކަނދި ބޯން ފަށައިފިއެ. ހާދަ މީރޭ މި ކަނދި. އާ، އަސްލުވެސް ވަރަށް މީރު މި ކަނދި. ހުރިހާ އެންމެންވެސް މި ކަނދި ބޯންވާނެ. އެންމެންނަށްވެސް ލިބޭނެ. އެހެންތަ؟ އަހަރުމެން އެންމެންނަށްވެސް މި ކަނދި ލިބޭނެތަ؟ މީގެ ކުރިން ދުވަހަކުވެސް މިރަށުގަ މީހުންނަށް އެއްޗިހި ބަހާ އުޅޭތަނެއް ނުފެނޭ. އާ، މިފަހަރު އެކަމަކު މި ކަނދި މިރަށު ހުރިހާ ރައްޔިތުންވެސް އެކުގަ ބޯލަން ވާނެ. ތިޔަ ދަތުރުވެރިން އަހަރުމެންނަށް ތި ދަސްކޮށްދިނީ ވަރަށް ރިވެތި އާދައެއް. މިއަދު އަހަރުމެންނަށް އިހުސާސް ކުރެވިއްޖެ އެންމެން އެކުގަ މަސައްކަތްކޮށް ގުޅިގެން އުޅުމުން ލިބޭ އުފާ. އެހިސާބުގެ އެންމެން އެ ކަނދި ބުއިމުގަ ބައިވެރިވިއެ. އެންމެންނަށް އުފާވެރިކަމާ ހިތްހަމަޖެހުން ލިބުނެ. އެއަށްފަހު އެ ރަށުގެ ރައްޔިތުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވާ، ގުޅިގެން މަސައްކަތްކުރާ ބަޔަކަށް ވެގެން ދިޔައެ. ގުޅޭ ބައެއްކަމުގައި ވާން އުޅޭށޭ އެންމެން ތެދުވާން. ނުދާށޭ ފުރުސަތު ތިޔަހެން ވެދާނެހެން ބައިބައިވާން. އެކީ އުޅޭ އެއްބަޔަކަށް ނުވާނެ ދެރަ އެއްގޮތަކަށް. އެކީ އުޅޭ މުޖުތަމައެއް ނުދާނެ ބެހި ބައިބަޔަށް.